ที่ลูกไปโรงพยาบาล ออกโรงพยาบาล ลูกสิไปอินเดีย ไปกลับกัน ไปขอพรเพิ่น เพราะพระองค์ใหญ่นี่ หมู่ขอพรเพิ่นนั่นแหละ สามประเทศ แต่ว่ามันบ่ปวดเนี่ย อธิษฐานมาเนี่ย คือว่าเฮ็ดเนี่ย ทาง บริษัททุกคนเฮ็ดทาง ขอไปจัก 7 เมตรตามเนี่ยนะ เฮาเอารถเฮานี่ คือหนึ่งอินเดีย หน้าตาคืออินเดีย สอง หลวงพระบางเวียงจันทน์นี่คือหูเพิ่น หูเพิ่นยาวเหลียงบ่ทันดาเลย ได้หูเพิ่นมาจากหลวงพระบาง บัดนี้หลวงปู่กำหนดใส่ว่า เกตที่เอาใส่ ไปไสก็บ่ได้ ลงวังใต้ก็บ่ได้ ไปสกลนคร ไปหมดรอบไปหมดมัน มันไม่ได้กำหนดใส่พิษณุโลก ได้พิษณุโลก เรียกว่าหลวงปู่สิไปพิษณุโลกก่อน ไปคารวะเพิ่น เอาขอเพิ่นแล้ว ออกพิษณุโลกสิไปลำปาง ออกจากลำปางเข้าอินเดียแล้วบัด หลวงปู่ไปได้แล้วอินเดีย บ่มีปัญหาแล้ว จิตใจหลวงปู่แข็งแกร่ง ร่างกายแข็งแกร่งขึ้นมาหมดมัน หลวงปู่คำอธิษฐานไว้